안녕하세요. 주식잼입니다. 오늘도 주말이네요. 그죠? 토요일이고 지금은 뭐 장이 어제 다 끝나고 오늘 없는 상태에서 어제 종목들을 한번 살펴볼게요. 지금 보고 계시는 데이터 솔루션인데 이 종목은 앞쪽에 이렇게 보면 그죠? 약간 여기에는 아주 가볍게 세력들이 들어온 흔적들이 이렇게 중간중간에 이렇게 형성이 되어 있죠. 그리고 이것도 사실은 이게 뭐 이렇게 형성되어 있습니다. 근데 여기 보시면 이렇게 제가 말씀드린 까만 241선을 기준으로 해서 대칭적으로 여기에 이만큼 여기 아래쪽에 이만큼 이렇게 중심으로 해가지고 어떤 대칭을 이루다가 지금 다시 요 위에는 481선인데요. 요걸 지금 터치하고 상승 좀 이렇게 상승가로 저게 상한가로 마무리했죠. 이게 이제 그러면 제가 늘 말씀드린 이 부분을 바로 이렇게 추격 매수하기는 지금 요는 관심 종의 편입을 이제 지금부터 하면 되는 거죠. 그죠? 그 위치는 계략적으로 여기가 고점이니까 여기 보시면 여기 앞쪽에 고점 여기가 고점이죠. 앞쪽을 당겨 볼게요. 이렇게 당겨 보면 이 부분이 지지하는 것보다는 오히려 이 위쪽에서 막 이렇게 저항대와 지지가 더 많이 먹힌다 그죠. 그럼 요거는 그 2차분으로 보고 주로 이제 여기서 맞고 내려온 데가 한 이 정도 된다 그죠. 맞고 내려오고 뭐 이런 부분이 여기 정도 되네 그죠. 여기에 맞고 이렇게 맞으면서 저한테 빠고 다음에 여기가 아래쪽으로 한번 지지라인을 깨버리니까 다시 이렇게 흘러내렸거든요. 그러면 이게 이 정도를 보고 이제 월요일부터 다시 한번 1차, 2차 이렇게 이제 두고 보고 되는 거죠. 이게 이제 여러분들 가지고 계시는 이제 보면 그물망 차트 이런 거 보면 한번 열어볼게요. 이렇게 보면 이게 다 이평선이죠. 이평선인데 이렇게 해서 다 밀집이 이렇게 안쪽으로 싹 다 이렇게 수렴이 됐다면 수렴 요는 이런 부분은 어떻게 해요? 여기가 엉성하게 돼 있죠. 그죠? 이런 부분들이 굉장히 엉성하게 이렇게 돼 있는데 여기는 굉장히 조밀하게 이제 다 모였던 부분입니다. 그래서 이 부분은 이제 앞에 있는 여기 있는 부분하고는 차원이 좀 다르죠. 그래서 여기 있는 부분과 여기 다르기 때문에 요건 여기를 이제 중심으로 해서 한번 보시고 다음에 이제 서전기전 한번 보겠습니다. 서전기전은 지금 이것도 앞에 있는 이 라인을 고점 라인을 그죠? 여기 있는 이 부분을 딱 치고 올라갔습니다. 이렇게 당겨봐도 여기 라인이니까 이걸 지금 올라갔는데 그럼 이게 과연 전체적으로 봐 길게 좀 보면 어떡해요? 한번 이렇게 주고 다시 반등하는데 여기가 그러려면 좀 거물망 차트를 보게 되면 여기 굉장히 엉성할 거예요. 여기가 아직은 조금 더 많이 돼야 된다 이렇게 한번 보시면 이렇게 보시면 여기가 그렇게 조밀하게는 안 돼 있죠. 그러면 이 부분이 한 번 정도는 이렇게 꺾어 내려올 수 있다. 이렇게 이제 짐작해 볼 수 있죠. 밑에 공략을 하는 쪽으로 해서 한번 살펴보시는 것도 괜찮을 것 같고, 다음에 이제 세종 메디칼인데 세종 메디칼도 이제 이렇게 보시면 이는 상승에 이렇게 라인이죠. 여기 242를 지지받고 있는데 여기에 굉장히 물량이 많이 들어와 있는 상태고, 그죠? 그래서 이 부분도 한번 볼까요? 이것도 약간 엉성할까요? 약간 그러면 이것도 아래쪽 라인 여기가 되겠죠. 뭐 이것도 요 지지 라인 산 요는 부분이 될 거라 보입니다. 자, 이걸 한번 이렇게 보면 아직 그죠? 이와 같이 이렇게 되면 좋죠. 굉장히 밀집을 하고 튕겨 올라가 버리는 여기도 마찬가지죠. 그죠? 밀집을 하고 튕겨 올라가 버리는 이렇게 돼야 되는데 이는 굉장히 아직 엉성합니다. 그런데 이제 엉성하다는 이야기는 이게 좀 조정을 받을 확률이 굉장히 많이 있다. 이렇게 보여지는 거죠. 그다음에 이제 대창 스틸 한번 보겠습니다.
대창 서틀은 아주 잘 밀어 올렸습니다. 그죠? 계속 상승의 요게 지지를 받고 여기까지 내려왔는 부분이 참 480일선 가까이 내려오는 것도 있었는데 어쨌든 지금 여기 있는 부분을 지지를 하고 있다. 이 부분을 지금 올라간데 여기도 여기가 앞에까지 아마 이게 역사적 신고가가 돼 있다 그래 볼까요? 역사적 신고가는 아니네요. 충분하게 이제 올라갈 수 있는 어떤 지금 원자재가 굉장히 하니까 그죠? 뭐 전쟁 때문에 그거 참고해 보시고 이것도 보면 여기 굉장히 여기는 굉장히 잘 이렇게 아마 그물망 보면 형성되어 있을 거예요. 보세요, 그죠? 여기는 잘 이렇게 형성이 되어 있고 여기부터 이제 여기서 올라오는 이런 종목 이런 부분들하고는 좀 다르죠. 여기서 이렇게 지금 올라갈 수 있으니까 요거 대창 스틸 이 부분도 여기 이제 관심을 편입을 하셔가지고 좀 이제 살펴보시는 게 좋지 않겠나 이렇게 보여지고요. 어떤 캔들 같은 경우에 이렇게 이제 좀 위에서 윗꼬리를 달고 이렇게 내려오는 쪽 있잖아요, 그죠? 윗꼬리를 달고 윗꼬리를 이렇게 달고 달아주는 이런 부분들이 막 있잖아요. 이런 부분들이 좀 앞쪽에 이렇게 많이 배치가 되어 있으면 이 거래량들이 그리 많지 않아서 그런데 이게 일종의 유통을 보면 요즘 주식 35%밖에 안 되기 때문에 뭐 한 20%, 10%이 정도밖에 안 되면 이게 가지고 있는 액면가가 주식 수가 2,100만 주인가요? 그런 거기에서 뭐 해봐야 30% 같으면 20% 정도 한 400 정도 이렇게 했는데 이거는 이날은 1,400주였으니까 얼마나 잦은 거래를 많이 했는지를 알 수 있죠. 돌리고 이렇게 이제 세력들이 굉장히 많이 이렇게 적게 주고받고 했다 이렇게 볼 수 있겠죠. 유통주식 수보다 더 많이 나오면 이렇다는 것은 이제 세력들이 가지고 있는 애들이 이제 한번 올려봐야 될까 올릴까라는 아마 이런 어떤 신호 아니겠어요, 그죠? 요거 한번 대장 서칠도 한번 살펴보시고 조금 전에 이제 요 부분은 굉장히 위쪽에 아까 조금 전에 있다 이렇게 이제 말씀을 드렸네, 그죠? 그리고 이제 에너토크 보겠습니다. 에너토크도 이렇게 보시면 굉장히 많이 올라갔는데 이거는 이제 방법이 좀 달라지겠죠. 이게 여기서 올라갔으면 더 좋습니다. 여기부터는 이제 철저하게 이제 손질 라인을 좀 잡으시면서 올라가야 될 종목이라 요거 부분은 제가 살펴보기는 살펴봅니다만 요거는 일반적으로 좀 대응하기가 조금 그게 아니면 쉽지 않을 거다. 오히려 차라리 SMC, NC 뭐 이런 부분이 더 나을 수 있겠죠. 이것도 위로 올리고 굉장히 지금 이제 뭐 또 그겠죠. 이제 뭐 당선이 또 바뀌고 이래가지고 리오프닝 관련주들이 굉장히 관심을 가지고 있고 또 그러다 보니까 뭐 공연이나 뭐 엔터주 그죠? 이런 부분들도 좀 많이 형성되는 거죠. 한번 볼까요? 건물망을 볼까요? 이렇게 보시면 조금 더 그죠? 조금 더 이렇게 옆으로 행보를 좀 하겠다 그죠? 조금 더 옆으로 행보할 것으로 보이네 그죠? 그럼 이것도 뭐 앞쪽에는 요 라인 정도만 보면 되겠죠. 이렇게 접근해 보시도 되고 그 밑에 아래쪽에 한 번 더 있긴 있는데 요 두 가지 참고하시면 될 것 같고 그다음에 BHI도 꽤 많이 이런 부분들은 이제 계속 이제 이 밑에 지지를 받고 올라가는 쪽이다 보니까 그래도 이게 밑에 쪽에서 아래쪽에서 이렇게 그죠? 바닥을 형성을 하고 다시 올라가는 거라서 조금 힘을 있을 거라 보고 이것도 이제 조금 전에 보시면 이것도 조금 전 전체를 보면 이렇게 하면 조금 흔들다가 좀 가겠죠, 그죠? 흔들다가 간다고 보고 이것도 뭐 여기 라인들을 잡고 접근을 해 가본다면 괜찮지 않을까 보이고 다음 마지막으로 이제 토목 관련주들이죠, 그죠? 지금 건설주들이 굉장히 많이 금요일에 많이 움직이면서 이 자연광도 같은 방법입니다. 이게 근데 앞으로 좀 더 이렇게 이는 뭐 아래쪽에서 이렇게 요 두 개 라인을 무조건 뭐 지켜주면 잡고 이렇게 지켜 가야 되는 거 아닌가 이렇게 생각이 들고요.
근데 토요일, 금요일 날, 이제 삼부 토건 이런 부분들은 이제 아침에 관심을 좀 가져봐. 아마 카톡에다 그렇게 한번 제가 그냥 문자를 남겼었는데, 이런 부분들도 충분하게 아침 시가에 해서 이렇게 돼 있었고, 그다음에 신혼종합도 제가 말씀을 드렸는데, 신혼종합도 이렇게 약간 좀 수익을 준 것 같고요. 그다음에 득신하우징도 시가가 이으니까, 그죠? 거기도 좀 공간이 있었고, 이거는 뭔지 아세요? AT 세미콘, 이거는 아예 처음부터 바로 상한가를 가기 때문에 요건 아예 수익 자체가 안 되고요. 이렇게 한 네 종목을 아침에 아마 말씀을 드렸었던데, 근데 대응하는 방법은 또 서로 공부를 하셔가지고 잘 좀 적응을 해야 될 것 같습니다. 오늘은 여기까지 살펴보도록 하겠습니다. 감사합니다.